พี่น้อง เกิดข่าวดราม่าจากการที่หมอลำไปแสดงอยู่กรุงเทพมหานคร พี่น้องเอ๋ย บัดนี้มันก็มีคนกรุงเทพบางกลุ่มเขาบ่พอใจเนาะ ว่าเสียงดังหนึ่ง รบกวนเวลาหลับเวลานอน แล้วก็เล่นเกินเวลาพร้อม เสียงดังเกินพร้อม ก็เลยเกิดเป็นกระแสดราม่า พี่น้องเอ๋ย บอย ศิริชัย ลาวก็โพสต์ตอนลาวไปเล่นอยู่ทางกรุงเทพกรุงไทยเนาะ บัดนี้ก็มีคนกรุงเทพมาแชร์ พี่น้องเอ๋ย มาแชร์แล้วก็เขียนโพสต์ว่า เนี่ย ท่านใช้เสียงดังเกินขนาด ท่านจะให้ประชาชนในพื้นที่ชุมชนพักผ่อนอย่างไร ท่านต้องเคารพสิทธิผู้อื่นบ้าง ไม่ใช่ทำมาหากินในพื้นที่ชุมชน แล้วยังเกินเวลาที่กฎหมายกำหนด แบนวงหมอลำที่ใช้เสียงเกินกำหนดและเกินเวลา ว่าซั่นว่า แบนวงหมอลำ พี่น้องเอ๋ย บัดนี้บอยก็โพสต์อีกโพสต์หนึ่ง ก็มีคนมาแชร์อีก ก็บ่รู้ว่าคนเดียวกันบ่ เพิ่นเขียนแชร์โพสต์ว่าจั่งซี้ล่ะ ท่านทำแบบนี้ไม่น่ารักเลย ไม่เคารพกฎหมาย ไม่เคารพสิทธิของคนอื่น ใช้เสียงดังเกินขนาด และเกินเวลาที่กฎหมายกำหนด เกิน 4 ทุ่ม ว่าซั่นว่านะ ท่านจะบอกว่าจ่ายค่าปรับแล้วก็ลุยต่อ ทำธุรกิจแบบนี้ใช้ไม่ได้นะครับ ประชาชนแจ้งมากระหน่ำมาก วันธรรมดาวันทำงานเขาต้องการความสงบในการพักผ่อน คงต้องดำเนินการในขั้นต่อไปแล้ว กฎหมายปรับมันคงเบาไป ถูกไปสำหรับท่านใช่ไหม ว่าซั่นว่านั่นน่ะ บ่ให้เกิน 4 ทุ่มนั่นติ คันบ่เกิน 4 ทุ่มมันสิเล่นได้ติ หมอลำเนี่ย กว่าสิเล่นก็ 3 ทุ่มแล้ว เล่นชั่วโมงเดียวก็สิปิดซะติ เฮ้ย น้องเฮ้ย จักจั่งใดบุ ข้อยก็บ่เข้าใจคือกัน บัดนี้บอย ศิริชัย ลาวก็เลยออกมาเว้าว่า ผมก็รับจ้างผู้จัด รับจ้างเจ้าภาพมา เฮาทำตามหน้าที่ เฮาก็เกรงใจอยู่ พะนะว่านั่นน่ะ ทางท่านก็ดำเนินการเด้อ หม่องใดสิเหมาะสมให้แสดง หม่องใดบ่เหมาะสมให้แสดงนั่นน่ะ เฮาก็เกรงใจอยู่ พะนะว่านั่นน่ะ เว้าพื้นเสียงนี่ เฮาลดลงขนาดเสียงน่ะ ลดลงจนว่าร้องเพลงน่ะบ่ได้ยินเสียงฮอดดนตรี เพราะว่าเฮาก็พยายามลดให้อยู่ พะนะว่านั่นน่ะ ขออนุญาต เฮาก็ขออนุญาตอยู่ พะนะว่านั่นน่ะ แล้วเฮาก็ขอโทษด้วย แล้วก็ขอบพระคุณในสิ่งที่ท่านแนะนำมา พะนะว่านั่นน่ะ แล้วก็ขออนุญาตอีกหนึ่งเรื่องครับท่าน ท่านเป็นสมาชิกสภาผู้แทนราษฎรที่มีบทบาททางการเมือง อี ส.ส. ติเขียนมาหรือว่าจั่งใด อี ส.ส. ติเขียนหรือว่าจั่งใด บอยลาวว่าจั่งซี้ล่ะ ขออนุญาตอีกหนึ่งเรื่องครับ ท่านเป็นสมาชิกสภาผู้แทนราษฎรมีบทบาททางการเมือง ท่านจะแบนหมอลำไม่ได้ครับ หมอลำคือประชาชน คืออีกหนึ่งอาชีพที่บ่งบอกถึงความเป็นอีสาน บ่งบอกถึงความเป็นไทย การแสดงศิลปะวัฒนธรรมพื้นบ้านที่เราสืบทอดกันมานาน ท่านจะต้องหาทางออกให้กับเรา ให้มีพื้นที่ได้แสดง ได้สืบสาน ได้ดำรงชีพ ซึ่งทีมงานเราไม่ใช่น้อยนะครับ 300 กว่าชีวิต และรวมอาชีพศิลปินนักร้องหมอลำทั่วประเทศมากกว่า 1 ล้านคน ท่านอย่าลืมพวกเรานะครับ ท่านอย่าทิ้งพวกเรานะครับ กราบขอบพระคุณครับ เอ๊ะ หรือเป็นท่าน ส.ส. เขียนมาติ หรือว่าซะใดพี่น้อง หรือลาวเขียนไปฮอด ส.ส. แต่ลาวก็มาโพสต์อีก โพสต์ยาวๆ ดี บอย ศิริชัย พี่น้องเอ๋ย โพสต์เกี่ยวกับการเล่นคอนเสิร์ตอยู่กรุงเทพกรุงไทยนี่ล่ะ ทำไมหมอลำไม่ไปแสดงในป่าในเขาที่ไกลชุมชน หมอลำคือวิถีรากหญ้า เราอยู่กับความเป็นบ้านๆ ต้องมีงานทุกวัน รายได้เพียงหลักร้อย เปรียบเทียบไม่ได้กับศิลปินดังระดับประเทศที่มีคอนเสิร์ต เขาไปแสดงในป่าในเขา คนก็ข้ามน้ำข้ามทะเลไปดู 1 ปีเขาจัดคอนเสิร์ตแค่สามสี่ครั้ง เขาก็มีรายได้พอที่จะหล่อเลี้ยงระบบต่างๆ ได้ แต่ต่างกับเฮาเนี่ยต้องเดินสายทุกมื้อทุกมื้อ พะนะว่านะ ไปปิดวิกหม่องนั่นหม่องนี่แน่ ผู้จัดจ้างมา เฮาก็ไปรับจ้าง ต้องไปเดินทางไปแสดงที่ใกล้ๆ ชุมชน เพราะว่าคนน่ะเขาจั่งสิได้เดินทางสะดวก เขามาเบิ่งเฮา เพราะว่าคนที่เบิ่งเฮาน่ะ เป็นคนชั้นแรงงาน เป็นคนชั้นกลาง ซึ่งโดยวิถีแล้วเราก็รับแสดงตามงานบุญนำจังหวัดต่างๆ แต่ว่ามีคิวในกรุงเทพปริมณฑลนี่บ่เกิน 25 คิวดอก ผมเข้าใจในความเจริญเติบโตของสังคม แต่มันก็คืออาชีพ คืองาน มีคนงาน มีทีมงานที่ต้องจัดการดูแล ต้องหางานหาโอกาสมาหล่อเลี้ยง เจ้าภาพท่านใดจ้าง เฮาก็ไปทำตามหน้าที่ พะนะว่านั่นน่ะ บัดนี้นี่ ลาวก็เว้าอีกต่อว่า ผมยังยืนยันว่าอาชีพหมอลำเป็นอาชีพสุจริต เป็นอาชีพที่สามารถสร้างมูลค่าทางเศรษฐกิจได้บ่หลายก็น้อย เป็นการสืบสานศิลปะวัฒนธรรมจากครูบาอาจารย์ จากรุ่นต่อรุ่น เมื่อใดมีงานพอสิซ่อยสังคมได้ เฮาก็ซ่อย พะนะว่านั่นน่ะ บัดนี้ในขณะเดียวกัน สังคมมันก็เจริญเติบโต มีหลากหลายอาชีพ พอแต่ไปแสดงมันก็เกิดความบ่พอใจ ก็มีการร้องเรียนไป ว่าเฮาใช้เสียงเกินแหน่ สร้างมลภาวะทางเสียงแหน่ แสดงเกินเวลาแหน่ ความจริงนะ ก่อนสิไปแสดงแต่ละหม่อง เฮาก็ขออนุญาตอย่างถูกต้อง บัดนี้นี่ เขาก็สิกำหนดว่าบ่ให้ใช้เสียงเกินเท่านั้นเท่านี้ เฮาก็ปรับตามที่เพิ่นสั่งมาเด้ เฮาทำตามที่เพิ่นสั่งมา แต่ปานนั้นก็ถืกการร้องเรียน ก็เลยอยากให้ทุกท่านน่ะ ผู้หลักผู้ใหญ่หาทางออกให้แหน่ เฮาสิหาทางออกจั่งใดอย่างเหมาะสมที่ให้ศิลปินหมอลำน่ะอยู่ร่วมกับสังคมได้ สิเฮ็ดจั่งใด พะนะว่านั่นน่ะ คือเคยได้ยินผู้บริหารว่าหมอลำเป็นซอฟต์พาวเวอร์ เราไม่ขอถึงขั้นเป็นซอฟต์พาวเวอร์ปานนั้นก็ได้ ไม่ต้องถึงขอขนาดนั้น ขอแค่ให้พวกเราได้ร้อง ได้รำ ได้ทำอาชีพ ได้สืบทอด อย่าทิ้งพวกเรานะครับ อยู่ในสังคมได้อย่างเข้าใจซึ่งกันและกัน หรือหากมีสิ่งไหนไม่เหมาะไม่ควรหรือไม่ได้ ให้ท่านพิจารณาถึงความเป็นไปได้ พะนะว่านั่นน่ะ ก็ให้เบิ่งให้แยงกัน อย่าถิ่มอย่าปากันหลาย ให้พิจารณาซ่อยแหน่ว่าหมอลำน่ะสิอยู่ร่วมกับสังคมได้จั่งใด หาทางออกซ่อยแหน่ ก็บ่อยากเฮ็ดผิดกฎดอก พะนะว่า โอ้ จักสิว่าจั่งใดเนาะพี่น้องเนาะ เดี๋ยวนี้ก็ถืกร้องเรียนหลายๆ เด้ บ่ว่าแต่ในกรุงเทพฯ กรุงไทยเด้ ไปแสดงแถวบ้านข้อยนี่ก็ คันเสียงดังแหน่ เดิกแหน่ มื้อเช้ามาโพสต์เต็มเฟซบุ๊ก อนุญาตให้เขาเจ้ามาเล่นจั่งใด ผู้ใดอนุญาตพู้นตั๊ว อุ้ย เป็นปากเป็นเสียงกันพี่น้อง จักสิว่าจั่งใดดีพี่น้อง เอากฎหมายให้มันชัดเจนเนาะ ว่าให้เล่นถึงกี่ทุ่มกี่ยามกี่ตี ถ้าเล่นเกินแล้วต้องขออนุญาตอะไรทำไม เพราะว่าหมอลำส่วนใหญ่มันสอดแจ้งเนาะ ถ้าสอดแจ้งต้องขออนุญาตอะไรทำไม ก็ทำให้มันถูกต้อง เสียงไม่ให้เกินเท่าไหร่ก็ระบุให้มันถูกต้อง พี่น้องเอ๋ย มันจะได้เข้าใจตรงกัน นั่นละ ลางเทื่อเสียงมันก็ดังกวนเขาเจ้าอีหลี ลางเทื่อเฮาไปนั่งเบิ่งทางหน้าฮ้านเนาะ เสียงยัดหัวใจตึบ ตึบ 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 บัดนี้หมอลำแต่คณะนาก็ซื้อเครื่องเสียงแข่งกันเด้ เครื่องเสียงคณะใดดังดีนี่ โอ้ย ซุมเจ้าภาพถืกใจเป็นตาหน่าย เครื่องเสียงนี่สุดยอด เอาคณะนี่เด้อ ตึบ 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 ยัดหัวใจดีเป็นตาหน่าย ม่วนเป็นตาหน่าย ถืกใจเจ้าภาพ เครื่องเสียงมันดังดี บัดนี้มันบ่ถืกใจประชาชนส่วนใหญ่เด้ บ่ถืกใจตำรวจเด้ ดังโพด เขาปรับไหมใส่โทษเด้ เขาให้หยุดเด้พี่น้อง เว้าพื้นเครื่องเสียงนี่กัน แต่ละคณะซื้อมานี่ก็ลงทุน โอ้ย เป็นหลักสิบล้านพู้นเด้อพี่น้อง เป็นการเพิ่มการลงทุนพร้อม แต่เป็นการลงทุนที่ผิดกฎหมายบัดนี้ ดังโพด มันเปิดบ่ได้พี่น้อง เอาอันเหมาะสมซะเนาะ เอาแบบพอดีพอดีซะ แบบว่าดังก็ตามกฎหมายกำหนดนั่นล่ะ เฮาอย่าดังหลายๆ แต่ละคณะก็ อุ้ย ซื้อเครื่องเสียงแข่งกันพี่น้อง ย้านบ่ถืกใจเจ้าภาพ เจ้าภาพก็อย่าสัวเอาดังคักหลาย เอามันพอสมหวนสมควร เพราะว่าเฮามันดังมาแล้ว มันบ่แม่นแต่เจ้าภาพฟังผู้เดียวเด้ ไทบ้านไทเมืองเขาฟังนำ เขาดังนำ ซุมบ่มักเขาอยากไล่ก็มี ฉะนั้นเอาพอดีพอดี ให้มันถูกต้องตามกฎหมาย อย่าถูกต้องตามใจเจ้าภาพ เว้าพื้นเจ้าภาพ หลายคนอยากให้ดังตึบตึบตึบ หมอลำก็เลยจัดให้ ซื้อเครื่องเสียงแพงๆ มาจัดให้ แต่มันบ่ถูกต้องตามกฎหมายนั่นล่ะพี่น้องเอ๋ย หั่นล่ะ เอาจั่งใดมันไปนำกันได้สองรอง อย่าได้บ่ผิดบ่พานกัน เฮ็ดจั่งใดให้หมอลำมันไปนำสังคมได้นั่นล่ะพี่น้อง เป็นห่วงทั้งสองก้ำสองฝ่าย เป็นห่วงไทบ้านพร้อม เป็นห่วงหมอลำพร้อม ข้อยน่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ